안녕하세요. 충남 공주에서 그림 그린 여자 김영주입니다. 오늘은 12월 24일 목요일입니다. 풀꽃 시문학 2018년 제 4집이네요. 도서출판 분지. 책 읽고 그 중간에 제가 기억이 나는 것도 있지만 어느 부분 골라서 읽겠습니다. 사루비아꽃 김혜식. 꽃밭 인척 불속 건너오거라. 눈 꼭 감고 밤새 건너오거라. 수만 평 꽃밭 위에 켜지는 수만 개의 불. 타는 꽃 활활 진동하였어라. 그때는 그게 사랑인 줄도 몰랐어라. 가루라춤. 펄쩍 뛰었다가 한 마리 새로 내려앉은 춤. 아름답기도 하여라. 또 다시 뛰어오르거든. 이번에는 꽃이 되어 천상에 피거라. 날아올라 날아올라 새를 닮은 꽃이 되어라. 꽃이 되었다가 새가 되었다가 꽃가라. 엄마가 좋아하던 치마품에 잠들다가 꽃처럼 새처럼 입고 내려와 딱 한 번 내 품에 안겨 손잡고 한바탕 춤추다가 오르거라. 고부스탄 풍경. 돌과 돌 사이 꽃잎과 꽃잎은 돌을 베고 누웠다. 그 위로 죽지도 못한 벌레의 울음, 하나의 징표처럼 수만 년 전 벌레로 기어가고 있다. 바람과 몸 섞으면 썩지 못한 말, 생생한 죽음의 전원들, 죽어버린 그 시간, 사랑한다는 말 화석이 되었다. 말없이 떠났던 그때 억만 번 꽃은 피었다. 졌으리. 돌과 돌 사이, 당신과 나 사이. 김영갑. 산에는 매일같이 산 위에 산, 산 아래 산 올랐다지. 더 이상 오를 수 없는 땅끝 중산간. 으스러지게 산이 산을 끌어안네. 우지끈 부러지며 자꾸만 주저앉는 산. 용눈이의 중산간. 그가 떠난 오름. 마른 분화구에 뼈가 돋네. 발 아래 툭툭 그의 뼈 자꾸만 걸려 넘어지네. 간신히 뼈마디를 밟고 올라서니 하늘의 땅. 시작되는 산담 언저리. 중산간, 중산간. 그 사이 용눈이 오름. 먼저 떠난 당신. 이제는 영 제주사내가 된 김영갑. 당신 아직까지도 가는 중이신가? 그렇다면 더 가지 말고 그곳에서 기다리시게나. 내 곧 따라가 부축하겠네. 골담초. 부엌 뒷문 처마 끝 나무 한 그루. 아침 저녁 박박 치댄 뽀얀 쌀뜨물 먹고 자랐네. 봄날이면 무성이 피는 골담초. 치성으로 알고 저 혼자 잘도 피웠네. 이사 갈 때 몇 분 캐내어 앞마당에 꾹꾹 꽂았더니 어디서나 또다시 무성해지는 봄. 살아낼 줄 알았다. 끝내 꽃 피울 줄 알았다. 여자가 시집살이 하는 거 골담초 같아야 하느니라. 한 해 한 번 꽃으로 피는 날 있어야 하느니라. 엄마가 골담초에게 말을 걸던 봄.
가랑잎 편지 류진남. 어느 철부지 녀석이 흘리고 갔을까. 편지 조각 하나가 복도에 뒹굴어 다닌다. 꼬깃꼬깃 접혀진 분홍 편지지 속에 말발굽 같은 마음이 꿈틀거리고 있다. 지난 봄날부터 문득 네가 좋아졌는데, 몰래 볼 때마다 가슴이 자꾸만 떨렸는데, 말 한마디 건네지 못했다고 하지만 이번에 꼭 용기를 보여주고 싶었다고. 처음 쓰는 거라 어색해 죽을 것 같지만 앞머리 내린 모습이 너무 예뻐 보인다고. 썼다 지우고 또 썼다 지운 저 마음에 나도 괜히 덩달아 가슴 흥건해지는데, 저렇게 질질 흘리고 다니는 녀석의 사랑이 무사히 벽을 넘기는 했을지 걱정스러워. 개밥 주는 시간. 우리 집 개는 이름은 백숙씨다. 닭백숙을 떠올리며 입맛 다시지는 맛이라. 하얀 털을 가진 숙녀라는 고상한 의미로서 25숙녀인 둘째 딸이 지은 이름이다. 마당 기퉁이가 집인 백숙씨의 밥상은 늘상 내가 차려주기가 십상인데, 집 들고 날 때마다 그녀를 한번 바라보면 이내 저 눈망울에 포로가 되기 때문이다. 억새꽃 같은 꼬리를 바람결에 살랑대며 가을 하늘 같은 눈매로 나를 치어다보는 하얀 숙녀의 눈길에 한번 붙잡히고 나면 나는 도리 없이 그녀에게 끌려가는 것이다. 살찌면 안 된다고, 많이 먹으면 바보 된다고, 백숙씨 밥 좀 제발 그만 주라고 아내와 딸의 성화가 빗발치지만 나는 두 손에 밥을 들고 기꺼이 그녀에게 간다. 그녀에게 다가가기 2미터 전. 세상에나 저런 연인이 또 어디 있을까. 눈은 별처럼 빛나고 엉덩이는 살랑살랑. 끝도 없이 삼바춤을 추어대는 자태라니 어디 그뿐이랴. 어느덧 제법 처녀티가 몸에 배인 백숙씨는 제 밥그릇에 한 움큼 밥을 부어줄 때도 숟가락 들고 냉큼 달려드는 법이 없다. 기품 있게 우아하게 잠시 지돌리고 있다가 내가 되돌아설 때쯤에야 비로소 고개 들어 꿈뻑 눈인사까지 꼭 건넨 뒤에야 비로소 점잖고 우아하게 식사를 하는 것이다. 그러다 문득 내 밥상의 역사를 생각해보니 한평생 고운 밥상 차려준 엄마와 아내에게 나는 참 저 백숙이만도 못한 날이 많았음을 솔직하게 인정하지 않을 수 없는 것이다. 거품의 힘. 비누에게는 거품이 곧 목숨이다. 폭포는 거품을 향해 온몸을 내던진다. 거품의 속을 가만히 들여다보면 둥근 별들이 가득 떠 반짝거린다. 저 푹신한 허공이 없었다면 생은 몹시 무겁고 팍팍했을 것이다. 그러니 굳이 입에 거품 물고 살릴 뭐 있겠는가. 사랑도 인생도 결국 몇 방울 물거품에 지나지 않는 것을. 식구라는 말. 막내 아들 녀석 진보다리를 끝으로 식구들은 이제 뿔뿔이 달아나 버렸다. 굳이 함께 밥을 먹지 않아도 되는, 가족이라는 말도 질긴 인연이겠지만 둥글게 둘러앉아 밥 먹지 못하면 이젠 더 이상 식구가 아니게 된다. 아버지, 어머니, 그리고 자식 새끼들 어느샌가 하나둘 다 떠나버리고 왁자지껄 풍성하던 오랜 밥상 위에는 이제 숟가락 그림자만이 풍성하다. 맞은편 숟가락마저 떠나는 날엔 식구라는 말도 영영 사라질 것이다. 사이에 대하여. 사이가 좋다는 말이 어떤 날에는 꼭 사이가 좁다는 말처럼 들릴 때가 있다. 사람과 사람,
손가락과 손가락, 이런 사이에 만일 빈틈 하나 없다면 거기에 과연 무엇이 깃들 수 있겠는가? 나무와 나무 사이에도 빈대가 좀 있어야 나무도 싱싱하고 건강하게 자라듯 부모와 형제 자식 같은 목숨 가까운 사이도 때론 적당한 틈바구니가 있어야 좋다. 그래야 세상 돌아가는 일에 참견도 좀 하고 마음 헛헛한 벗들과 술잔 더불어 나누어 가며 꺼이꺼이 가끔씩 울어도 보지 않겠는가. 청초, 홍초, 불꽃 가득 일렁이는 식탁에 서른의 혼인기념 케이크 차려놓고 마주 앉은 텅 빈 화장품 그릇 같아져 버린 여자여. 오늘도 쓸데없는 일로 바쁘기만 한 사내는 겉으로는 못하고 그저 혼자 속으로만 살짝 미안하단 말 대신 중얼거려 보는 것이라네. 1975년의 기억. 박용주. 보름달이 발광을 하면 강아지 마냥 온 동네를 쏘다니던 쪼무레기들은 밤이 이슥할 때쯤 우리 집 마당 멍석 위에 가로로 세로로 누워 막 쪄낸 감자와 옥수수를 먹으며 달빛을 등불 삼아 뽕과 벙어리 삼룡이와 뱃다라기, 손바닥만한 삼중당 문고를 읽으며 사랑한다는 건 이렇게 아픈 거구나. 사랑은 왜 저토록 높은 곳에서 슬프도록 빛나는 건지 하나 같은 생각에 잠겨 있다가 달이 이을 시간 차례대로 잠이 들어 누구는 꿈을 꾸고 누구는 몽정을 했다. 그러다가 우리는 모두 40해를 헤어져 살며 시인이 되기도 하고 선생이 되기도 하고 노숙자가 되기도 하고 혹은 서둘러 달나라로 갔다. 이 모든 기억의 근원은 보름달이 발광하던 7월의 밤이다. 감자 심는 날. 씨 감자를 자르려다가 그만 가만히 칼을 내려놓았다. 경칩이 지나 비료푸대를 열었을 때 이런 나는 못 볼 것을 보았다. 어두운 곳에서 그들은 서로 그득 껴안고 후끈하게 볼을 부비고 있었다. 그랬구나. 시베리아보다 더 춥던 지난 겨우 내내 그랬었구나. 어떻게 하지? 다들 벌써 수태했는데 이제 무얼 한다는 거지. 따뜻한 밭이랑까지 데려다 주기만 하면 어련히 싹 틔우고 꽃을 피워 이쁜 것들을 쑥쑥 낳을 것을. 그랬으리라. 만일 내게 허기로 비틀거린 날이 있었더라면 헛된 것에 그토록 매달려 살지 않았으리라. 돌아보면 늘 배부른 날뿐이어서 머릿속은 늘 안개가 자욱하고 입은 구토를 멈추지 않았던 것. 만일 내게 갈증으로 목탄 날이 있었더라면 멀쩡한 길을 그토록 갈팡질팡 걷지 않았으리라. 돌아보면 늘 넘치는 물소리로 몸은 언제나 출렁이고 다리가 휘청거렸던 것. 만일 내게 허기가 있고 갈증이 있었더라면 나는 좀 더 또렷한 머리로 세상을 헤아리고 좀 더 꼿꼿한 두 다리로 내 길을 당차게 걸어왔으리라. 허기가 있고 갈증이 있었더라면. 7월 토금강. 할 말이 많았구나. 하고 싶은 말이 많았구나. 푸르게 사느라 얼마나 힘들었니? 푸르게만 흐르느라 얼마나 힘들었니? 붉게 토하는구나. 괜찮다. 다 토해내거라. 다시는 견디지 말아라. 이제 푸르게 살지 않아도 된다. 꼭 푸르러야만 되는 것도 아니다.
이제부터는 너로 살아라. 힘들 때는 말해라. 견딜 수 없을 때는 토해라. 실컷 토해라. 그리고 살아라. 때로는 붉게 너로 살아라. 꽃밭의 대화. 박정란. 넌 풀이니 꽃이니 저도 꽃 피워요. 뽑지 마세요. 욕심쟁이야. 여긴 남의 자리잖아. 저도 예쁘잖아요. 예쁘다고 다 꽃은 아니야. 네 자리 있을 곳에 있어야지. 피해주지 말고 행복을 줘야 꽃이 된단다. 수염 페랭이꽃. 처음 본 순간 가슴이 두근거렸어. 바위 틈새 붉게 피어 웃고 있던 너. 낯선 땅 이름마저 바꿔가며 비바람 잘 견뎌냈구나. 단단히 뿌리 내려 가족 늘리며 웃고 사는 너. 메마른 땅 가뭄에도 늘 밝은 미소 고맙구나. 꽃밭. 햇살 포근하니 녀석들 부르는 소리 속 시끄러워. 아픈 허리 달래며 밭으로 간다. 갑갑해요. 묵은 옷 좀 벗겨주세요. 이 가랑잎 좀 치워주세요. 저 나가게 돌 좀 들어주세요. 숨 막혀요. 여기 내 구역인데 자꾸 침범해요. 혼 좀 내주세요. 여기저기 부르는 소리 시끄럽다. 묵은 잎 자르고 돌덩이 들춰주니 예쁜 새싹들 방긋 웃는다. 이놈들아, 그 그늘이 있어 추운 겨울 견딜 수 있었음이야. 난 꽃. 너였구나. 나를 부른 것이. 미소 가득 안겨오던 너의 향기. 가냘피 숨어 웃는 청초한 너의 모습. 네 곁에 그만 한동안 멎고 말았다. 전설을 노래하는 여인 성재봉. 게으른 기지개 속 당신의 시선이 지친 뇌리로 퍼져온다. 백묘의 후손이여, 클레오파트라의 벗이여, 오라 나의 침실로. 지친 영혼에 5000년 동안 외치던 시의 편린들을 퍼부어라. 이성의 질곡에서 혼돈하는 나의 영혼을 고혹의 미성으로 거침없이 유혹하라. 저 멀리 떠나련다. 페르시아의 전설로 사막에 묻힌 너의 백골을 찾으러. 만보의 추억. 소년의 기억 속 잊을 수 없는 미소. 거칠한 얼굴과 덥수룩한 머리털 사이로 유독 반짝이는 하얀 눈동자. 우리는 그를 만보라 불렀다. 엄마는 그를 위해 마냥 따뜻한 고봉밥과 건건이를 축단 위에 차려놓았다. 절대 권력자가 죽은 그의 겨울 만보도 함께 떠났다. 얼어버린 하얀 고봉밥 속에 슬픈 미소만 남긴 채. 봄밤. 가슴줄의 달빛이 소소한 창을 엿보고 있습니다. 그 새를 못 참은 암향이 몰래 들어와 고혹의 앙탈을 부립니다. 겨우내 그토록 견고했던 이성을 내팽개치고 뜰하게 뛰쳐나오고야 말았습니다. 겨울잠에서 깬 도마뱀 한 마리가 이성의 꼬리를 자르려고 작심한 듯 날 쳐다봅니다. 멍든 섬. 낙동강 700리, 굽이굽이 어느 한 굽이길.
곱디 고운 금은빛 모래 언덕. 그곳은 소년들의 작은 세계, 그들만의 섬이었다. 슬픈 추억은 쉬 떠나지 않는다. 어느 봄날 소년은 작은 아이의 등을 흠씬 두들겨 팼다. 이유도 없고 반항도 없었다. 그저 분노와 울부짖음만 있었다. 아이의 등에 얼룩진 멍자국은 그 섬에 갇혀 흘러갔고 30번 이상의 새 봄이 찾아왔다. 그 아이는 푸른 미소를 지으며 하얀 백꽃 소식을 전한다. 섬 속의 멍자국은 백꽃과 함께 피어났다. 풀꽃 시문학 시 선생님들께서는 강수정 선생님, 강은희 선생님, 김혜식, 김현주, 김근식, 류광석, 유진남, 박용주, 성재봉, 송경선, 신선희, 유계자, 육근철, 박정란, 안현옥, 안현심, 이종옥, 임경숙, 장인무, 조옥희, 조효순, 최복주 선생님들께서 함께 하셨습니다. 감사합니다.